เก่งฮอบด้าน มาเบิ่งลีลาท่าทางไลฟ์สดขายแจ่วบอง หรือว่าปลาร้าบอง ยี่ห้อพ่อภูศรีวิไล ขายโดยไอซ์กับธิดาลาว ใส่เสื้อหอบฝันข้ามโขง คุณภาพดีคัก สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันช่วงค่อยค่ำยามแลงเนาะ อากาศกำลังเบิ่งแล้วคือฝนจะตก ฟ้ามืดฟ้าปิด ทั้งงานแข่งเฮืออยู่ทั้งท่าวัดจันทร์ แคมโขง นครหลวงเวียงจันทน์ ตรงข้ามกับอำเภอศรีเชียงใหม่ กะกำลังคุ้นเคี้ยวกัน ท่านผู้ชม FC แฟนคลับ แล้วก็มีหลายสิ่งหลายอย่าง บุญแข่งเฮืออยู่ทั้งประเทศลาวของพวกเฮา บ่ว่าจะอยู่ทั้งหลวงพระบาง สนามเมืองเชียงเงิน อยู่ทั้งไชยงไชยะ อยู่ทั้ง อุ้ย มีหลายสนาม ช่วงนี้ถือว่าช่วงออกพรรษานี่ฟึกฟื้นม่วนซื่นที่สุดอยู่ในประเทศลาวของพวกเฮาเนาะ แล้วหลายคนเนาะก็อาจจะได้เห็นแล้วคลิปที่พ่อภูโพสต์ออกมาก่อนหน้านี้ ท่านผู้ชม นี่คือครั้งแรกของเจบ่าวลาวเห็น และอาจจะเป็นครั้งแรกของน้องธิดาลาวหรือบ่ ไลฟ์สดขายของครั้งแรกใส่เสื้อหอบฝัน สีชมพูหรือว่าสีบัว มีทั้งไซส์หญิงไซส์ชาย ไซส์ผู้หญิงกับน้องธิดาลาวใส่ ไซส์ผู้ชายกะคือน้องไอซ์ใส่ ท่านผู้ชม แล้วก็มีกล่องแจ่วบอง อยู่ในหั้นก็มีการกินโชว์จ้ำแจ่วบอง จ้ำปลาร้าบอง หมากแตงก็ของยายอิหยังเกาะ ยายรุ่นว่ายายหยังเกาะ ปลูกเองว่าซั่น โอ้ย ความสามารถนี่ล้นหลามเลย เว้าตามซื่อ คันถ้าคนมักเว้า หรือภาษาลาวบ้านๆว่า ใบ้เก่งน่ะ คือเจบ่าวลาวคือกัน ใบ้แบบเก่งนี่ จะไปเฮ็ดอิหยังก็ค่อนข้างว่า คือซึมซับได้ไว บ่จำเป็นต้องได้เฮียนยากเฮียนซาคือผู้อื่น ดังน้องธิดาลาว ลึ่งจับไมค์แล้วเอามาไลฟ์สด มันง่ายดายเกินไปสำหรับน้องธิดาลาว มีแต่หาข้อมูลข่าวสารเกี่ยวกับผลิตภัณฑ์นั้นๆให้ลาว แล้วลาวก็จะสามารถเฮ็ดเองได้ อันนี้คือความสามารถล้วนๆ สินค้าต้องเข้าแล้วแหละ ถ้าผู้ใดเป็น FC น้องธิดาลาวเห็นคลิปนี้ให้แชร์ไปเป็นหลายๆด้วย แชร์ไปเป็นร้อยเป็นพันเลยเด้อ สนับสนุนน้องธิดาลาว แชร์ไปให้เจ้าของสินค้าเห็น เผลอๆเขาอาจจะจ้างน้องธิดาลาวไปไลฟ์สดขายของให้ก็ได้ ให้ทุกคนไปเบิ่งคลิปนี้แล้วจึงมาพ้อกันในช่วงต่อไป น้องธิดาลาวศรีวิไลสวัสดีค่ะ น้องไอซ์ศรีวิไลสวัสดีค่ะ มื้อนี้มาเฮ็ดหยังคะ มื้อนี้มาขายปลาร้าบองใส่พ่อภูค่ะ พอได้เป็นเงินนะ ค่าน้ำมันรถเนาะ บัดไปงานจั่งซี้นะคะ เป็นค่ากินค่าอยู่ค่าน้ำมันรถค่ะ ค่าเข้าเซเว่นเนาะ เดี๋ยวรอพ่อๆแม่ๆเข้ามาก่อนนะคะ จัก 10 ชั่วโมง แบบว่า ค่าลูกขอ ขายปลาร้าซอยพ่อ ซอยแม่ สวัสดีค่ะ เดี๋ยวน้องธิดาลาวเว้าด่าก่อนเด้อค่ะ อู้ มีพ่อๆแม่ๆเข้ามาสามคน สามคน เจ็ดแล้ว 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 นะคะ มื้อนี้น้องธิดาลาวก็สิมาขายปลาร้าบองเด้อค่ะ จ้ะ ฝากพ่อๆแม่ๆช่วยอุดหนุนแหน่เด้อค่ะ เดี๋ยวตอนนี้ยายเรื่องกำลังห่ออยู่ค่ะ หอมห่วยๆนะคะ สิมาฮ้องเพลงไปนำ สิมาขายปลาร้าไปนำค่ะ จ้ะ ก็ซอยน้องธิดาลาวอุดหนุนแหน่เด้อค่ะ พอได้เป็นค่าน้ำมันรถเนาะ ก็ตะคามมันแล้วค่ะ หลานขอยายนี่แหละ ค่ะ ใครสนใจก็ทักแชทเข้ามาในทางช่องน้องธิดาลาวศรีวิไล พี่ไอซ์ศรีวิไล แล้วก็ยายอรุณกาสมหวังเด้อค่ะ แล้วก็ช่องพ่อภูค่ะ ทักเข้ามาได้เด้อค่ะ นี่ป๊าด เดี๋ยวสิมากินให้เบิ่งก่อนน่ะ 20 คนแล้วเข้ามาเบิ่งแล้ว คนที่เข้ามาเบิ่งหลาย แบตที่สิเบิด อะไรลูก เอานั้นก็ได้ค่ะ อันนี้เลยแกะปลั๊กไฟมาเลยค่ะ พ่อๆแม่ๆก็เม้นมาหาน้องธิดาลาวแหน่ เว้าคนเดียวเจ็ดเจ็ด แซ่บๆเด้อค่ะ แซ่บ มันอาจสิบ่ขึ้นมาก็ได้ แม่นุ่นค่ะ ค่ะ หยุดโทรศัพท์เลยค่ะ บางทีพ่อๆแม่ๆเม้นมาบ่ฮู้เด้ โอ้ค่ะ อยู่หน้าจอเฮาไงตัวนี้ แม่นบ่ บ่เห็นหรอ อาจสิบ่เตือนมาก็ได้ เดี๋ยวไปเข้าไปให้กัน เดี๋ยวอีหล่าขอซักแบตโทรศัพท์แป๊บนึงเด้อค่ะ อีหล่าจะบ่จักเตรียมพร้อมเนาะ อีหล่านี่เนาะ ลืมโพด ฟ้าวโพด อันว่าก็เฮ็ดปุ๊บปั๊บแล้วติลูก ค่ะ เอาพี่ไอ้เว้าท่าเด้อ สวัสดีนะคะ เอาบัดนี้มาเปิดเพลงให้ฟังสักเพลงก่อนนะคะ สั่งไว้เลย สั่งเพลง คอมเมนต์ เสื้อมาส่งพอดี ให้เบิ่งเด้อพี่น้อง เผ็ดไหมคะ เผ็ดแซ่บเลยใช่ไหม แซ่บมากค่ะ วันนี้เขามีบักแตง บักแตงนำเด้อค่ะ บักแตงยายรุ่นปลูกเองนะคะ แซ่บบ่ รสชาติ แต่บักแตงจะแบบ โอ้ เอื่อยที่ขึ้นน้ำลายแล้วแบบ สวัสดีคนดู 217 คนด้วยนะคะ ขอเพลงกันขอมาได้เด้อค่ะ ใครสนใจเสื้อนะคะ ทักได้ที่เพจพ่อภูศรีวิไลได้เลยนะคะ เก็บตกวันนี้นะคะ วันเดียว ตัวละ 350 บาทนะคะ อันนี้พี่ไอใส่อยู่มันไซส์อะไรนะ ไซส์อันนั้นลูก ไซส์ S S ค่ะ ไซส์ S เหรอคะ ค่ะ ที่น้องไอใส่อยู่เป็นไซส์ S นะคะ ที่น้องพี่อาเราใส่เป็นไซส์เด็กนะคะ ไซส์ M ไซส์ M M หรือเปล่า ดูสิ ดูคอดู ไซส์ L ค่ะ ไซส์ L L เด็ก L เด็ก อ๋อ ของผู้หญิงมั้ง มันจะมีไซส์ไอ้นั้นอะไร ต้องถามแม่รายละเอียด แล้วก็จำไม่ได้ บักแตงก็กรอบกรอบพ่อแม่แม่ เป็นแนวใดทุกคน สำหรับเจบ่าวลาวเห็นการไลฟ์สดขายของครั้งแรกของน้องธิดาลาวแล้ว มันเบิ่งมันบ่ฮู้จักเบื่อแหม ทั้งไอซ์ทั้งธิดาลาว มีช่วงเว้า มีช่วงว่า มีช่วงขายของ มีช่วงเปิดเพลงให้ฟัง ท่านผู้ชมเอ้ย แต่ว่าเจบ่าวลาวบ่สามารถเอาช่วงเปิดเพลงให้ฟัง เพราะว่ามันติดลิขสิทธิ์ อยากเอามาให้ทุกคนฟังอยู่ แต่ว่าบ่สามารถเอาให้ได้ ก็เลยเอาแต่ช่วงเพิ่นเว้า เพิ่นว่า เพิ่นขายของ ทำอิดก็นุ่งชุดธรรมดาพอดี ขายแจ่วบองไปน้อยหนึ่ง เขาเอาเสื้อเพิ่นมาส่งให้ได้ บัดนี้เสื้อหอบฝันข้ามโขง เพิ่นก็เอามาใส่ โอ้โหย เว้าตามซื่อว่าสีสันสดใส บ่ธรรมดาอีหลี ขนาดอันนี้เจบ่าวลาวเห็นครั้งแรก บ่ฮู้ว่าน้องเคยไลฟ์สดขายแจ่วบองขายของนี่จักเทื่อแล้ว คันถ้าวันนี้ก็เป็นครั้งแรกของน้องธิดาลาว นั่นหมายความว่านี่ ยกให้เลย บางคนน่ะ ขนาดเอื้อยอุ๋งอิ๋ง เอื้อยอ๊ะอาย เนาะ ไปไลฟ์สดขายของครั้งแรก ก็ยังว่าเว้าบ่เก่ง เว้าบ่เป็นขนาดนี้ได๋ แต่ว่าน้องธิดาลาวนี่เป็นคนปากไว เป็นคนปากไว ก็ถือว่าน้องคือว่าเฮียนฮู้ได้รวดเร็วอีหลี เว้าตามซื่อว่าเป็นคนบ้านนอกคอกนา กินอยู่สมถะ คนกล้าๆ ลุยๆ เพราะอยู่บ้านนอกอยู่ประเทศลาว คันเจ้าบ่กล้า หน้าเจ้าบ่อันหนาพอนี่ มันอยู่บ่รอดได๋ เพราะฉะนั้น สิเอาความเอินความอาย ความเขินความอายมานี่ ครอบครัวอดตาย น้องธิดาลาวเลยมีพื้นฐานตั้งแต่อยู่บ้านนอกคอกนาอยู่ประเทศลาวมาก่อนแล้ว น้องบ่มีหยัง ตำใส่ซน ดับเครื่องซน สู้อย่างเดียว อันนี้แหละ ลูกหลานลาว ซาวที่กินข้าวเหนียวจ้ำปลาแดก จำเอาไว้ทุกคน ดราม่าใดก็สู้น้องธิดาลาวบ่ได้ดอก เอา เคลื่อนไหวเพียงแต่ส่ำนี้ จบคลิปนี้แล้วเจบ่าวลาวก็สิฮีบไปตะลงตลาด เพราะว่าแม่บ้านของเจบ่าวลาว แฟนเจบ่าวลาวสั่งมาด่วน ผักอยู่ที่ร้านหมดแล้ว ก็ต้องได้ไปซื้อผัก ซื้อมันมีผักกะหล่ำ ผักสลัด แครอท แล้วก็มีหมากแตง ต้องซื้อมาใส่ร้าน มื้อหนึ่งสองมื้อไปซื้อเทื่อหนึ่ง เพราะว่าแฟนเจบ่าวลาวขายข้าวจี่ ขายขนมปัง เสื้อพีจีบี กาโตหมู ตู้สีแดงๆ เนาะ ซื้อแฟรนไชส์เขาเจ้ามาใส่แคมทางหลวงที่จะไปทางภาคใต้เนาะ ไผเห็นก็ไปแวะเด้อ หลัก 21 อยู่ต่อหน้าโรงหมอน้อย หรือว่าโรงหมอเมือง สุขศาลาของหลัก 21 เอา คลิปนี้ฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ไผมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี